ఇప్పుడు కాజు చికెన్‌కి కావాల్సిన పదార్థాలేంటో చూద్దామండి. ఇప్పుడు నేను కాజు చికెన్ కోసం అయితే కేజీ స్కిన్‌లెస్ చికెన్ తీసుకుంటున్నానండి. స్కిన్‌లెస్ అనమాట ఇది. క్లీన్ చేసి పెట్టుకున్నాను పక్కకి ఒక కేజీ. నెక్స్ట్ వచ్చేసి సాల్ట్ అనమాట. సాల్ట్ వచ్చేసి 2 టేబుల్ స్పూన్స్ తీసుకుంటున్నాను. అండ్ నెక్స్ట్ టొమాటో వచ్చేసి ఒక పెద్ద టొమాటో 2 తీసుకున్నానండి. అవి ఈ షేప్‌లో కట్ చేసుకున్నాను. ఏ షేప్‌లో అయినా కట్ చేసుకోవచ్చు. ఎందుకంటే ఎలా అయినా మిక్సీయే కాబట్టి తర్వాత పేస్ట్ చేసేది. నెక్స్ట్ జింజర్ గార్లిక్ పేస్ట్ వచ్చేసి 2 టేబుల్ స్పూన్స్ తీసుకుంటున్నాను. ఎందుకంటే ఇది కేజీ చికెన్ కాబట్టి. నెక్స్ట్ మిర్చి వచ్చేసి నేను 7 తీసుకున్నాను. ఆల్రెడీ కాజు, ఆనియన్స్ ఇవన్నీ ఏస్తాం కాబట్టి కొంచెం స్వీట్‌నెస్ అనేది వస్తది. అది అవాయిడ్ చేయడానికి 7 మిర్చి అనేది తీసుకున్నాను. నెక్స్ట్ 1 కప్ ఆనియన్స్ అండి. ఇలా సన్నగా తరిగి పెట్టుకున్నాను. నెక్స్ట్ 1 కప్ కొత్తిమీర. నెక్స్ట్ 1 టేబుల్ స్పూన్ పసుపండి. నెక్స్ట్ ఇదొచ్చేసి జీరా పౌడర్ అండి. అంటే జీలకర్రని పౌడర్ లాగా చేసాము. ఏ నాన్ వెజ్ ఐటెమ్స్‌లో అయినా ఏస్తా ఉంటామనమాట. డైజెషన్‌కి బాగా యూజ్ అవుతది. ఇదైతే హాఫ్ టీ స్పూన్ సరిపోతది. కేజీ చికెన్‌కైతే. ఎక్కువ వేస్తే చేదొచ్చిద్దండి. ఇదొచ్చేసి ధనియాల పౌడర్ అండి. ఇది 1 టేబుల్ స్పూన్ తీసుకుంటున్నాను. నెక్స్ట్ కారం వచ్చేసి 2 టేబుల్ స్పూన్స్ తీసుకుంటున్నాను. ఇదొచ్చేసి గరం మసాలా అండి. హోల్ గరం మసాలాలతో పౌడర్ లాగా చేసి పెట్టుకుంటాము. అదొచ్చేసి 1 టేబుల్ స్పూన్. నెక్స్ట్ ఇదొచ్చేసి కాజు. మెయిన్ ఇంగ్రీడియంట్ మన ఈరోజు కాజు చికెన్‌కి. దీన్ని ఇది హాట్ వాటర్‌లో బాయిల్ చేశానండి. కొన్ని ఇన్ని తీసుకున్నాను. మన ఇష్టం. కొంచెం క్వాంటిటీ మరీ ఎక్కువ తీసుకుంటే కొంచెం స్వీట్‌నెస్ వస్తదండి. ఇప్పుడైతే పాన్ పెట్టుకొని ఆయిల్ వేసాము. అది హీట్ అవుతుంది. హీట్ అయ్యాక ఇప్పుడు దీంట్లో వచ్చేసి మనం ఆనియన్స్ వేసేసుకుంటామండి. సన్నగా తరిగి పెట్టుకున్న ఆనియన్స్ ఉన్నాయి కదా! ఆ 1 కప్ ఆనియన్స్ వేసేస్తున్నాము. వేసేసి వీటిని లైట్‌గా ఫ్రై చేసుకోవాలండి. కొంచెం పచ్చి వాసన పోయేదాకా ఫ్రై చేసుకోవాలి. ఫ్రై చేసుకొని దాంట్లో నెక్స్ట్ ఇంగ్రీడియెంట్స్ యాడ్ చేసుకుంటూ ఉండాలి. ఇప్పుడు వచ్చేసి ఇందులో జింజర్ గార్లిక్ పేస్ట్ వేస్తున్నాను. ఇది వచ్చేసి 2 టేబుల్ స్పూన్స్ అని చెప్పాను కదా మీకు ముందు క్వాంటిటీ. అంతే వేసాను. వేసి దీన్ని కూడా లైట్‌గా ఆ ఫ్లేవర్ వచ్చేదాకా కొంచెం లైట్‌గా ఫ్రై చేసుకుంటామండి. సో ఇదంతా ఫ్రై అయిపోయిన తర్వాత నెక్స్ట్ చికెన్ యాడ్ చేసేసుకోవాలండి. ఆల్రెడీ చికెన్ క్లీన్ చేసి పెట్టుకున్నాం కదా ముందే. అది ఇప్పుడు నేను ఇందులో యాడ్ చేసేసుకుంటానండి మొత్తము. కేజీ చికెన్ మొత్తం ఇందులోనే వేసేస్తాను. చికెన్ అంతా వేసేసిన తర్వాత ఒకసారి మొత్తం ఆనియన్స్ అన్నీ మిక్స్ చేసేసేయాలండి. తిప్పుకున్న తర్వాత ఇప్పుడు ఇందులో సాల్ట్ అనమాట. ముందుగా చెప్పినట్టు సాల్ట్ వచ్చేసి 2 టేబుల్ స్పూన్స్ వేస్తున్నాను. ఎవరి టేస్ట్ తగ్గట్టు వాళ్ళు వేసుకోవచ్చు. మాకైతే 2 టేబుల్ స్పూన్స్ సరిపోతుంది. అందుకే మేము 2 టేబుల్ స్పూన్స్ వేసుకుంటున్నాము. ఇంకా ఇప్పుడు సాల్ట్ అయిపోయింది కాబట్టి నెక్స్ట్ వచ్చేసి పసుపు కూడా 1 టేబుల్ స్పూన్ అయితే సరిపోతుందండి. సో 1 టేబుల్ స్పూన్ వేసేసాము. ఇప్పుడు ఇదంతా తిప్పుకోవాలి. అంటే అంతా మిక్స్ చేసుకోవాలన్నమాట బాగా. సో ఏ నాన్ వెజ్ ఐటెంకైనా ఏ వెజ్ ఐటెంకైనా మ్యాక్సిమం ఫస్ట్ కర్రీలో సాల్ట్ అనేది వేస్తాం. ఎందుకంటే దాంట్లో నుంచి ఆ వాటర్ అనేది వస్తాయి కదండి. ఆ వాటర్తోని మనం మ్యాక్సిమం ఆ వాటర్తోనే ఆ పీస్ అనేది ఉడకాలండి. సో అప్పుడేంటంటే అది మంచి జ్యూసీగా అవుతుంది పీసెస్. బాగా ఉడికితేనే మంచి టేస్ట్ అనేది వస్తుందన్నమాట. సో ఇంకా అలానే దాని మీద ఇంకా మూత పెట్టేసి ఇంకా నేను ఇప్పుడు దీన్ని ఉడకనిస్తానండి కొంచెం సేపటి వరకు. అండ్ ఇది వచ్చేసి నేను మీకు ముందుగా చెప్పాను కదండి, టమాటోస్, కాజు అండ్ మిర్చీస్ అన్నీ కలిపి పేస్ట్ చేసామన్నమాట.
బాగా ఫైన్ పేస్ట్ చేసాము లైట్గా వాటర్ యాడ్ చేసుకొని. సో చూసారు కదా, ఇప్పుడు పీసెస్ అనేవి లైట్గా కుక్ అయ్యాయండి. ఇప్పుడు కుక్ అయితే ఇందులో ఇప్పుడు మనం మెల్లమెల్లగా అన్నీ కొంచెం మసాలాలు అన్నీ యాడ్ చేసుకుందాం అన్నమాట. సో ఇప్పుడు ఫస్ట్గా ఇందులో వచ్చేసి కారం యాడ్ చేస్తానండి. కారం వచ్చేసి 2 టేబుల్ స్పూన్స్. ఆల్రెడీ పచ్చిమిర్చి అవి వేసాం కదా, కొంచెం చూసి వేసుకోండి, మరీ మంట ఎక్కువైతే తినలేం కదా. సో కారం అనేది వేసేసాను. ఇప్పుడు నెక్స్ట్ ఇందులో వచ్చేసి నెక్స్ట్ మసాలాలు ఉన్నాయి కదండి, జీరా పౌడర్, ధనియా పౌడర్, అవన్నీ ఇప్పుడు 1 బై 1 వేస్తాము. ఇప్పుడు ఇది వచ్చేసి ధనియా పౌడర్ అండి. ధనియా పౌడర్ వచ్చేసి 1 టేబుల్ స్పూన్ వేసాను. అది కొంచెం గ్రేవీ థిక్నెస్ కోసం అన్నమాట, అందుకని నేను కొంచెం 1 టీ స్పూన్ వేసాను. ఇప్పుడు ఇందులో వచ్చేసి జీరా పౌడర్ అనమాట. ఇది 1/2 టీ స్పూన్ అని చెప్పాను కదా, 1/2 టీ స్పూన్ వేస్తే సరిపోతుందండి, ఎక్కువ వేస్తే మళ్ళీ చేదు వచ్చింది. అండ్ నెక్స్ట్ ఇందులో గరం మసాలా కూడా వేసేస్తున్నాను. గరం మసాలా వచ్చేసి 1 టేబుల్ స్పూన్ అండి. సో ఇవన్నీ మసాలాలు వేసేసిన తర్వాత ఇదంతా మళ్ళీ మిక్స్ చేసుకోవాలండి, బాగా మిక్స్ చేసుకోవాలి. సో దీన్నంతా బాగా మిక్స్ చేసేసి దీన్ని మళ్ళీ దీంట్లో కొంచెం వాటర్ పోసుకుంటామండి, అంటే కొంచెం పీస్ అనేది ఉడకడానికి. వాటర్ ఎన్ని పోయాలి అనేది ఇట్లా ఇంత మెజర్మెంట్ అని ఏమి ఉండదండి, కొంచెం పీసెస్ అనేవి మునిగే వరకు పోసుకోవాలండి. సో ఆల్రెడీ మళ్ళీ మనం పేస్ట్ వేసిన తర్వాత కొంచెం వాటర్ పోస్తాం కాబట్టి ఎందుకనేది కొంచెం తగ్గించి పోసుకుంటే చాలు. పోసేసి ఇగో ఇలా ఉడకనివ్వాలండి. ఒక 10 మినిట్స్ తర్వాత ఇలా అవుతుందండి. పీసెస్ అనేవి కొంచెం లైట్గా కుక్ అయ్యాయి, మ్యాక్సిమం కుక్ అయినట్టే. ఇప్పుడు ఇందులో నేను మీకు ముందుగా చూపించాను చూడండి పేస్ట్, ఆ పేస్ట్ అనేది యాడ్ చేయాలి. నేను యాడ్ చేసేస్తున్నాను మొత్తము. పేస్ట్ యాడ్ చేసేసరికి దాంట్లో ఆ గ్రేవీనెస్, ఆ థిక్నెస్ అనేది వస్తుంది గ్రేవీకి. ఈవెన్ అసలుకి ఇంట్లో మనం చేసుకుంటే ఇలా మంచిగా చేసుకుంటే రెస్టారెంట్ స్టైలే వస్తుందండి, చాలా బాగుంటుంది టేస్ట్ అయితే. ఒకసారి కూడా మీరు ట్రై చేయండి. ఇప్పుడు ఇందులో ఇంకొంచెం వాటర్ యాడ్ చేస్తున్నాను, ఆల్రెడీ ఆ మిక్సీ జార్లోనే కొంచెం వాటర్ యాడ్ చేసి వేస్తున్నాను అనమాట. సో ఇప్పుడు దీన్ని ఇంకా ఒక 5 to 7 మినిట్స్కి కుక్ అవ్వడానికి వదిలేస్తున్నాను. అది కుక్ అవ్వాలన్నమాట బాగా. అయితే మధ్య మధ్యలో తిప్పుకుంటూ ఉండండి, ఎందుకంటే ఇది ఆల్రెడీ మనం ఈ పేస్ట్ అనేది వేసాం కదా, అది కొంచెం అడుగంటే ఛాన్సెస్ ఉంటాయి. సో అలా కాకుండా చూసుకోండి, మధ్య మధ్యలో తిప్పుతాను. సో మధ్య మధ్యలో ఒకసారి చెక్ చేస్తున్నాం అన్నమాట కర్రీ ఎంతవరకు వచ్చిందని. ఇది ఆల్మోస్ట్ అయిపోయినట్టేనండి, పీస్ అయితే బాగా ఉడికిపోయింది, కాకపోతే కొంచెం లైట్గా వాటర్ ఉన్నాయి, అది మీ గ్రేవీ కన్సిస్టెన్సీని బట్టి అడ్జస్ట్ చేసుకుంటూ ఉండొచ్చండి. ఇప్పుడు ఇందులో నేనైతే ఇప్పుడు ఇంకా కొత్తిమీర వేసేస్తాను. కొత్తిమీర వేసేసానండి. ఇంక ఈ కొత్తిమీర వేసి ఇంకొక 2-3 మినిట్స్ ఉంచేసరికి ఇంకా లైట్ ఆ వాటర్ అనేవి కూడా వెళ్ళిపోతాయండి. సో అప్పుడు అది మంచి థిక్ గ్రేవీ లాగా అవుతుంది. ఇది మనం రోటీస్లోకైనా, చపాతీలోకైనా, నాన్లోకైనా, దేంట్లోకైనా బాగుంటుందండి. రైస్లో కూడా తినొచ్చు, కాకపోతే ఎక్కువ రోటీస్లోకి చాలా బాగుంటుంది. సో ఎప్పుడన్నా మీరు ఇలా ఇలా గ్రేవీ కర్రీస్ ప్రిపేర్ చేసుకున్నప్పుడు దానికి చపాతీ కానీ, రోటీ కానీ ప్రిపేర్ చేసుకోండి, చాలా బాగుంటుంది. సో ఇంకా ఇప్పుడు ఇది అయిపోయినట్టే, నేను ఇప్పుడు స్టవ్ ఆఫ్ చేసేస్తున్నాను. ఇంకా స్టవ్ ఆఫ్ చేసి సర్వ్ చేసేస్తానండి.
చూసారా మీరు? ఆ గ్రేవీ అనేది చాలా థిక్‌గా ఉంది. అది మనం వేసిన మసాలాలు ప్లస్ ఆహ్, పేస్ట్ అన్నీ కలిపి అది థిక్ గ్రేవీ అనేదొచ్చింది. రెడీ అయిపోయిందండి మన కాజు చికెన్. వావ్! కాజు చికెన్ కర్రీ. అబ్బా! వాసన గుమాయించి కొడుతుందండి. కొంచెం చూడండి టేస్ట్ ఆకారం గానీ బాగా చాలా చాలా బాగుంది. కొంచెం టేస్ట్ రుచి చెబుతాను ఎట్లా ఉందనేది. టేస్ట్ మాత్రం బా అద్రుతుందండి. దీన్ని చాలా బాగుంది. టేస్ట్ అయితే బాగా వచ్చింది. దీన్ని రైస్లో కానీ రోటీలో కానీ చపాతీలో కానీ తీసుకోవచ్చు. చాలా చాలా బాగుంది. ఇదైతే నాకైతే నచ్చిందండి. మీరు కూడా ట్రై చేయండి ఇలాంటివి. అలాగే ఇలాంటివి మన ఛానల్లో అప్లోడ్ చేస్తాము మరిన్ని వీడియోలు. దయచేసి ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీ కృష్ణతో సరదా.